আল নূর ইসলামিক টিভি, আহলে সুন্নত ওয়াল জামাতের মুক্তির পথ। পাঁচ ওয়াক্তর নমাজখান ঠিক মতো, যে দুনিয়া লইয়া লীলাখেলা কররায়, ই দুনিয়ার উপমা কিতা? বলে, "قل متاع الدنيا قليل।" নবী গো, আপনে কইয়া দেখউক্কা, দুনিয়া অত্যন্ত সীমিত। কে কইতরা? কে কইতরা? দুনিয়া যেইন বানাইছইন, তাইন কইতরা, "في ستة أيام ثم استوى على العرش।" যেইন 6 দিনে আসমান জমিন বানাইছইন, অত সুন্দর জমিন ভাঙ্গিলিবা কেনে? বলতে, "দূর, ইগুলা কুনু জিনিসও নায়, তুমরার লাগি এর থাকি বালা জিনিস আমি বানাইয়া রাখছি।" ইটা কুনু জিনিসও নায়, এর থাকি বালা নিয়ামত তুমরার লাগি আমি জন্নতো রাখছি। কউক্কা সুবহানাল্লাহ। দুনিয়ার আঙ্গুর খাউক্কা, যত মজার আঙ্গুর অউক, ইটালিত দেখি আইছি, মাইলর পর শত শত মাইল খালি আঙ্গুর বাগান, কিন্তু সেই বাগানটার আঙ্গুর যুদি আপনে খাইন, এক টেস্ট পাইবা। আর আল্লার নবীয়ে ফরমাইন, জন্নতর একটা আঙ্গুর যখন জন্নতিয়ে খাইবো, 70,000 টেস্ট এক আঙ্গুরর মাঝে পাইবো। "والآخرة خير لمن اتقى।" পরেজগার মানুষ অইতে পারলে আখেরাত তার লাগিয়া বড় মজাদার জাগা অইগেছে। কউক্কা সুবহানাল্লাহ। পাঁচ ওয়াক্তর নমাজ, আমার বাবায় কইতা, সুন্দর শান্তিতে পড়িও, জীবন সুন্দর শান্তি। জীবন শান্তির কার? ঘরর ফার্নিচারে জীবন সুন্দর করে না, মানষর চরিত্রে, মনে মানষর জীবন সুন্দর করি দেয়। কউক্কা সুবহানাল্লাহ। আল্লায় একটা ভালো মন আমরার কাছে চাইন, যে তার মনরে সাফ সুতরা বানাইছে, শরীর নায়। শরীলো যুদি ময়লা কাপড় থাকে, আল্লায় কিতা মায়া করইন না নি? মাতউক্কা, খালি শ্যাম্পু সাবন দি বার ধইলে অইতো নায়। বরং আমার নবীয়ে ফরমাইন, "رب أشعث أغبر مدفوع بالأبواب، لو أقسم على الله لأبره।" ইলা মানুষ আছে যার চুল উস্কো খুস্কো অইগেছে, পিঠিত কাপড় নাই, পাওত জুতা নাই, মানষর দুয়ারে দুয়ারে মানষে জিল্লতিত ফালাইয়া মানষে তারে ধিক্কার দেইন, মানষে তাড়াইয়া দেইন, এলামি করইন। কিন্তু "لو أقسم على الله لأبره", যুদি আল্লার নামে কসম ছাড়ি দে, দরবারে এলাহিত তার মর্তবা অলা অইছে যে আল্লার নামে কসম খাইলে সাথে সাথে আল্লায় ইটারে পূরণ করি দিলে। জিন্দেগি সুন্দর করার নাম অইলো আল্লারে রাজি করা, আল্লারে মতলুব বানাই নেওয়া। পয়সার পিছনে শোকেসে জীবন সুন্দর করে না, ফার্নিচারে জীবন সুন্দর করে না, চরিত্রে জীবন সুন্দর করে। কউক্কা, চরিত্রে জীবন সুন্দর। সাফ সুতরা পাকিজা জিন্দেগি, সাফ সুতরা পাকিজা জিন্দেগি, অউ কথাটা মাথাত রাখইন যেন। পাঁচ ওয়াক্তর নমাজ শান্তি মনে, যেইন যত শান্তিতে পড়বা, তান জীবন তত শান্তি অইবো। আর মা বাপরে দুখ না দেওয়া, মা বাপরে দুখ না দেওয়া। মা বাপর ইয়াদগারির মাঝেও ফায়দা আছে, হায়াতো বরকত অয়, রিজিকো বরকত অয়। মা বাপরে যে ইয়াদ রাখে, বাইচ্চাইন্তরে তরবিয়ত দেইন যেন, বাইচ্চাইন্তরে ষাঁড়র লাখান, দামার লাখান ফালইন না যেন, বুলতে গিয়া গিয়া আল চইতো বা রুজি করতো। ইগু আপনার নেকির গাছ। কউক্কা, ইগুর নাম কিতা? নেকির গাছ। নেককার দিনদার বানাইবা, ই বাইচ্চার সওয়াব আল্লায় আপনার কবরো পৌঁছাই দিবো, তার বাইচ্চার সওয়াব আপনার কবরো অংশ যাইবো। নসবর সিলসিলা থাকি যত নেকি অইবো, ইটার সওয়াবর অংশ আপনার কবরো গিয়া পৌঁছাইবো। নেকির গাছ। আল্লাহ, কততা কইতাম। হারাম থাকি বাঁচিয়া থাকইন যেন, হালালর সন্তুষ্ট। আল্লাহ সন্তুষ্ট বন্দারে বড় পছন্দ করইন। কউক্কা সুবহানাল্লাহ। আমার বাবায় কইতা, পরর ক্ষতি করতাম দিল থাকি হরাইলিও, পরর বালা দেখলে মন খুশ রাখি। কইতা না নি ফুলতলির সাবে? ইটা অইলো গিয়া আপনার দরজা খুলিয়া দিতা। মানুষ বনতে অইলে, মুমিন বনতে অইলে, যে পরর ক্ষতি দেখিয়া, পরর ক্ষতি দেখলে আরাম পাইবো, এ কুনুদিন মানুষও বনতে পারতো না, ইমানদারও বনতে পারতো না। এর লাগি দিলরে সাফ রাখা। আল্লায় একটা সাফ সুতরা দিল আমরার কাছে আশা করইন। কউক্কা সুবহানাল্লাহ। যার দিল কামিল বনি গেছে, যে কোয়ালিটি সম্পন্ন জীবন বানাইলিছে, আল্লায় কোয়ালিটির জন্নতো তারে আশ্রয় দান করি দিবা। যে নোংরা বনি গেছে, মানষর উপরে জুলুম করে, জিয়াদতি করে, আমরার ধর্ম মারির বদলা মাইর নায়। صل من قطعك، واعف عمن ظلمك، وأحسن إلى من أساء إليك। যে তুমারে মহরুম করছে, বঞ্চিত করছে, তারে তুমি দান করো। কউক্কা সুবহানাল্লাহ। যে তুমার থাকি বিচ্ছেদ করছে, তারে তুমি জুড়ো। صل من قطعك। যে তুমার থাকি ছুটিয়া গেছে, তারে তুমি ধরো। কউক্কা সুবহানাল্লাহ। যে তুমার থাকিয়া ছুটছে, তারে তুমি জুড়ো। ইটার নাম হচ্ছে ইসলাম। কউক্কা সুবহানাল্লাহ। واعف عمن ظلمك, যে তুমারে কষ্ট দিছে, তারে তুমি মাফ করি দেও। وأحسن إلى من أساء إليك, যে তুমার লগে দুর্ব্যবহার করছে, তার লগে তুমি সদ্ব্যবহার করো। এটার নাম হচ্ছে, কউক্কা, এটার নাম হচ্ছে ইসলাম। বাকি যত তরবিয়ত আমরার মাথাত আছে, ইগুলারে আল্লাহর কসম বাদ না দেওয়া পর্যন্ত আল্লাহর রাজি দেমাগো হারানি সম্ভব অইতো না। আমি অউলা ওয়াজ করি, কথাটা বুঝাইতাম পারছি নি? যত বদখাসলত আছে, ইগিনতরে না দূর করা পর্যন্ত আল্লাহর পথ, আল্লাহর মহব্বত কেউ হামাইতো পারতো নায়। তে আমরা কিছু বদলার দরকার আছে নি না নাই? আমরা জাগাত গেছি কি নি না, আমরা সবটা আরাইয়া বই থাকছি, আমরা বেহুশ অই গেছি, আমরা অন্ধকারে ডুবি গেছি। يا نور النور قبل الأزمنة والدهور। সবে পড়উক্কা, أخرجني يا الله من الظلمات إلى النور। আল্লাহ, আমরারে হেদায়ত নসিব করি দেও। বুঝা গেল কিছু হেদায়ত আছে। সবে মুখ লড়াইলে না, বুঝা গেল কিছু সংখ্যকর হেদায়ত আছে। আল্লাহ, তুমি আমরারে হেদায়ত নসিব করি দেও। নমাজ ছাড়িও না, নমাজ 30 বছর পড়িবায়, লক্ষ কোটি বছর বইয়া খাইবায়। কউক্কা সুবহানাল্লাহ। নমাজ 30 বছর পড়িবায়, হাজারো কোটি বছর বিনা নমাজে আমোদ ফুর্তির মাঝে থাকবায়। বেশ কমটা বুঝাইতাম পারছি নি? হ্যাঁ, চউখরে 30 বছর হেফাজত রাখো, লক্ষ কোটি বছর চউখ দি এমন চাওয়া চাইবায়, যার বায় চাইবায়, যে হুরর গালর বায় যখন চাইবায়, তখন তুমার চেহারা গালর মাঝে দেখবায়। ই হুর, হুরুন আইন, জিবরিলে আমিন বেহুশ অই গেছে। সুবহানাল্লাহ। আল্লায় কার লাগি রাখছইন? তো ফেসা কুচা মানুষর লাগি রাখছইন। ফেসা কুচা মানুষর লাগি। খালা খুলা মানুষর লাগি। 3.5 হাত বডির লাগি আল্লায় রাখছইন। বলে, ই 3.5 হাত বডি থাকতো না, আল্লায় বেহেশতি অকলর 130 ফুট লম্বা বানাইয়া দিবা। তা আমার নু দাঁতত পড়ি গেছে, আমি হিনো গিয়া হুর অইয়া কিতা বানাবো, তুমারে 23 বছরর জোয়ান বানাইয়া দেবো। চিৎকার দি কউক্কা না, সুবহানাল্লাহ। কুনু বেমারি থাকতা নায়, কুনু আটু ভাঙ্গা থাকতা নায়, সব সচল অইযিবা। দেমাগর শক্তি বাড়াইয়া দিবা, আনন্দর শক্তি বাড়াইয়া দিবা, খাওয়ার শক্তি বাড়াইয়া দিবা, পান করার শক্তি বাড়াইয়া দিবা। দুনিয়াত মদ নিষেধ, শরাব নিষেধ, আখেরাতো শরাবর নহর জারি থাকবো। ইতা এখন বুঝাইবার সময় নাই। আচ্ছা, সময় অউ কারণে যে একটা কথা মনে হয় কিছুটা কামো লাগবো, যে 30 বছর খালি আনা মাতিয়া বই থাকো, লক্ষ কোটি বছর গিয়া বাদশাহী করবা। ই কথা আবার কিছু ভালা লাগছে মনে হয় আপনার, না নি? বাকি সব কথা বিপক্ষে গেছে, ইটা খুব ভালা লাগছে না। কারণ মেসাব যত ওয়াজ করো, তালগাছ আমার। আমি কিন্তু এর লাগি, আমি প্রথমে একটা কথা কইছি, যদি আল্লায় হেদায়েতর নিজাম না রাখতা, ফুলতলি সাবরে দি আমরা যদি হেদায়েত না করাইতা, আমরার উস্তাদ অকলে যদি আমরারে হেদায়েত না দিতা, তা আমরার থাকি গান্দা চিজ ই পৃথিবীত আর কুনু জিনিস নাই। এই কথাটা দিলো হারাইলা। এর লাগি কিসমত অউ মানষর উজালা, যে যত বালা মানষর খান্দাত গেছে, তার কিসমত অত বেশি উজালা। আল্লার পক্ষ থাকি বড় নিয়ামত কুনটা? ব্যবসা নায়, ফুয়া বিদেশ পাঠানি নায়, জমিনর মালিক নায়। আল্লাহর পক্ষ থাকি সবচেয়ে বড় নিয়ামত অইলো গিয়া يفقهه في الدين، من يرد الله به خيرا يفقهه في الدين। আল্লায় যে বন্দার ভালাই চাইলেন, তারে দিনদারি বাড়াইয়া দেইন, দিনর সমুজ বাড়াইয়া দেইন। ইটার নাম হেদায়ত, ইটার নাম তৌফিকে এলাহি। আল্লাহ, তুমি আমরারে হেদায়ত নসিব করি দেও। আমি আর কথা বাড়াইয়ার না, আমরার আফম আব্দুল কাইয়ুম, মৌলানা আব্দুল কাইয়ুম সাব মাহফিলরে আরো অন্য উলামায়ে কেরাম বয়ান করবা। ভাই অকল, আমার গুজারিশ, বদলউক্কা, বদলউক্কা। আমরার একটা কিবির যে আমি তো বাক্কা বেটা, আমার বুঝও সঠিক, নাউজুবিল্লাহ কউক্কা, আমার বুঝ সঠিক নয়। আমি হউ জাগাত যাইতাম অইবো যেখানো আমার নবীর দ্বীনরে থইয়া গেছইন। যদি আমি হনো যাইতাম পারি, তাইলে আমার কামিয়াব জিন্দেগি। আমরা পাশ করি যাইতাম না ফেল করি যাইতাম? তামশার জিন্দেগি করি কেউ পাশ করতাম পারতাম না। বড় কণ্টকাকীর্ণ পথ, দুর্গম গিরি কান্তর মরু দুস্তর পারাবার, লঙ্ঘিতে হবে রাত্রি নিশীথে যাত্রীরা হুঁশিয়ার। পথ বড় কঠিন।